ก็บภาพเก่าๆ มาให้พี่น้องรับชมพี่น้องตั้งแต่ 6-7 เดือนคืนหลังพี่น้องเนาะค่ะเนาะ ที่ทางหม่องนี้ก็เป็นที่ทางของพ่อของแม่อยู่บ้านพี่น้องเนาะค่ะเนาะ เพิ่นก็ว่าไว้ให้ลูกให้เต้าปลูกเฮือนปลูกซาน เฮ็ดไร่เฮ็ดนา พอได้อยู่ได้กินเนาะค่ะเนาะ ชีวิตชาวนาของเฮา ก็ส่ำนี้ก็ล่ะพี่น้อง สิว่าส่ำนี้ก็บ่แม่นส่ำนี้เด้ ความสุขสุดๆ ล่ะพี่น้อง อยู่ท้องไร่ท้องนาบ้านเฮานี่เนาะค่ะเนาะ ความใฝ่ฝันของหลายคนก็อยากกลับมาอยู่บ้านอยู่ซองพี่น้องเนาะค่ะเนาะ เฮ็ดไร่เฮ็ดนา บรรยากาศบ้านเฮาเนี่ยมันดีแฮงพี่น้องเนาะค่ะเนาะ แล้วก็บ้านเฮานี่สิเฮ็ดหยังแต่ละเทื่อนี่พี่น้อง สามัคคีกันดีหลายหลายพี่น้องเนาะค่ะ ฮักแพงกัน ซอยเหลือกันพี่น้องเนาะค่ะเนาะ สาวมาลีถึงคิดอยากจะกลับไปอยู่บ้านพี่น้องว่า เพราะว่าความฮักความผูกพันอยู่บ้านเฮานี่มันบริสุทธิ์พี่น้อง มันบริสุทธิ์เนาะค่ะเนาะ ทุกอย่างก็ทำมาจากใจจริงของพี่ของน้องเฮาพี่น้องเนาะค่ะ สามัคคีคือพลังนี่แหละพี่น้อง คือเนาะค่ะเนาะ คนบ้านเฮาเนาะค่ะ มีความฮักความแพงกันจากใจจริงพี่น้อง นี่แหละบรรยากาศบ้านก็ประมาณนี้พี่น้อง บรรยากาศดีหลายพี่น้อง สาวมาลีถึงอยากจะกลับมาอยู่บ้าน ภูมิใจหลายๆ พี่น้องกับบ้านหลังนี้ ภูมิใจมากเลยเนาะค่ะ บ่คิดว่าเจ้าของสิได้บ้านหลังใหญ่ หลังก็ใหญ่อยู่เนาะพี่น้องเนาะ ก็ประมาณงบเจ้าของล่ะพี่น้อง บ่ใหญ่บ่เล็กเนาะค่ะเนาะ ก็ถ้าบ้านเฮาก็ปานกลางล่ะพี่น้องเนาะค่ะเนาะ นะ นั่นแหละพี่น้อง ภูมิใจหลายพี่น้อง ก็ขอเป็นกำลังแรงใจให้พี่ให้น้อง ผู้ใดสิกำลังท้อ ผู้ใดสิกำลังทำงาน ก็ยามเฮ็ดได้ก็เก็บกำเอาพี่น้องเนาะค่ะเนาะ ฮู้จักแบ่งเงินแบ่งคำ ตัวใดสิใช้ ตัวใดสิจ่าย ตัวใดสิซื้อกิน ฮู้จักแบ่ง ฮู้จักเก็บจักกำพี่น้องเนาะค่ะเนาะ ความพยายามอยู่ที่ไหน ความสำเร็จอยู่ที่นั่นเนาะค่ะเนาะ เป็นกำลังใจให้สู่ผู้สู่คนเด้อพี่น้องเด้อเนาะค่ะเนาะ คลิปนี้ก็พามาชมบ้าน สร้างแล้วเสร็จแล้วเรียบร้อยพี่น้องเนาะค่ะเนาะ รอบบ้านก็จะประมาณนี้พี่น้องเนาะค่ะเนาะ รอบบ้านประมาณนี้ สาวมาลีก็เคยลงไลฟ์ไปแล้วนะคะ แต่ว่าอยากเก็บบรรยากาศเก่าๆ มาให้เบิ่ง มันหลายอยู่พี่น้อง บรรยากาศเก่าๆ เนาะค่ะเนาะ ก็สิประมาณนี้ ก็ค่อยทยอยลงกลับหน้ากลับหลังคืนไปคืนมา พอได้รับชมกันเนาะพี่น้องเนาะ คิดพ้อความหลังก็เอามาลงหน่อยกะพี่น้อง คิดพ้อความใหม่ก็เอามาลงเนาะค่ะเนาะ เป็นความภูมิใจ ภูมิใจอีหลีเด้อพี่น้องเนาะค่ะเนาะ สาวมาลีตื้นตันใจมากเลยเนาะค่ะ บรรยากาศบ้านเฮานี่แหละ คืออนาคต คือความหวังของเฮา ต้องกลับไปอยู่บ้านอยู่ซองยามเฒ่ายามแก่พี่น้อง ตุ้มโฮมกันเด้เฮานี่เนาะค่ะเนาะ ตุ้มโฮมกัน จั่งใดก็เป็นกำลังใจให้พี่ให้น้องเนาะค่ะเนาะ ขอบคุณทุกการรับชมเด้อพี่น้องเด้อ ถ้ามักก็กดไลค์กดแชร์ให้แน่เนาะค่ะเนาะ เป็นกำลังใจเล็กๆ น้อยๆ เนาะค่ะเนาะ ขอบคุณหลายๆ เด้อจ้าเด้อพี่น้องป้องปาย